ให้พาสัญญาดอกของตัวเองแล้วก็มีแมสนะครับโอเคฮะเดี๋ยวนะจะโอเคเลยไหม35 atas sekali lagi dah sekali lagi lagi we muslimah tu we tenang dulu we dia tak letak sah we dia tak selipar tak bek depan we molek mau kita mula insyaallah kita minta lewat 3 minit lagi learning dia kita minta izin dah di 35 nah atas sekali lagi Allahu akbar Allahu akbar Allahu akbar لا إله إلا الله والله أكبر الله أكبر ولله الحمد ลองเริ่มจัดแถวก่อนนะครับเริ่มจัดแถวก่อนอัลลอฮ์นะเริ่มจัดแถวก่อนนะครับมุสลิมด้วยนะครับได้ยินแล้วครับเวลาสั้นๆจัดแถวแล้วก็เราฟังคำแนะนำจากอิหม่ามก่อนไหมว่าละหมาดว่าบางทีบางครั้งปีละสองครั้งนะจำผิดไปนะครับโอเคครับจัดแถวให้แถวให้เต็มนะครับอย่าไปเริ่มแถวแค่สองคนสามคนนะครับไม่เอานะครับอินชาอัลเลาะห์นะครับอาเชิญอิหม่ามนะครับสลามุอะลัยกุมอัลฮัมดุลิลลาห์ละหมาดก็เริ่มต้นราย่ออีดุลฟิตรีสองรากาตมะมูมเพื่ออัลลอฮ์ซุบฮานะฮูวะตะอาลาเสร็จก็อ่านดุอาอิฟติฮ์เหมือนเดิมนะครับวัจญะฮ์ตุวัจญะฮิลลซีจบก็ตักบีรรากาตแรก7ครั้งอัลลอฮุอักบัรก็ติฮ์ตักบีรก็ให้เสริมด้วยตัสบีห์ซุบฮานัลลอฮ์วัลฮัมดุลิลลาฮ์อัลลอฮุอักบัรนะครับก็แค่นั้นแล้วก็ฟาติฮะห์และอายะห์ส่วนรากาตที่2ลุกขึ้นจากตักบีรอินติกาลาตบีรสุญูดขึ้นมาก็พอยืนตรงก็ตักบีรอีก5ครั้งก่อนจะอ่านฟาติฮะห์5ครั้งก่อนอ่านฟาติฮะห์ครั้งที่5ก็รออิหม่ามนะครับก็แค่นั้นครับเสร็จแล้วก็สุนัตทุกคนเด็กผู้ใหญ่นะครับจะแสดงว่ามีเครื่องได้เวลานะครับสัมมาตะดิลูซาวสุฟะกุมรหมะกุมุลลอฮ์ตะตรงครับอินชาอัลลอฮ์ซูฟุลลอฮ์วะตุบนิซูฟุลลอฮ์هو أكبر الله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  أكبر بسم الله الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين إياك نعبد وإياك نستعين اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين آمين
ยาอัยยูฮัลลาอามะนูกุมตุกีวะลาตัมตุนวะมุสลิมูนวะอ์ตัศิมูบิฮับลิลลาฮิอิอันวะลาตะฟัรรกูوَذْكُرُوا نِعْمَةَ اللَّهِ عَلَيْكُمْ إِذْ كُنْتُمْ أَعْدَاءً فَأَلَّفَ بَيْنَ قُلُوبِكُمْ فَأَصْبَحْتُمْ إِخْوَانًا وَكُنْتُمْ عَلَى شَفَا حُفْرَةٍمن النار فأنقذكم منها كذلك يبين الله لكم آياته لعلكم تهتدون منكم أمة يدعون إلى الخير يعمرون ينهونأولئك هم المفلحون ولا يكون الذين تفرقوا واختلفوا من بعد جاءهم البينات وأولئك لهم عذاب مهينالله أكبر سمع الله لمن حمده الله أكبرالله أكبرالله أكبر الله أكبر الله أكبر الله أكبرالله أكبر الله أكبر الله أكبر الحمد لله رب العالمين الرحمن الرحيممالك يوم الدين إياك نعبد وإياك نستعين اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالينآمين والعصر إن الإنسان إلا الذين آمنوا وعملوا الصالحات وتواسوا بالحق وتواسوا بالصبرالله أكبر سمع الله لمن حمده الله أكبر الله أكبرالله أكبر
Allahu Akbar Salam Salam السلام عليكم ورحمة الله السلام عليكم ورحمة الله استغفر الله العظيم استغفر الله استغفر الله استغفر الله واتوب لا حول ولا قوة إلا بالله السلام عليكم السلام عليكم ورحمة الله وبركاته الله أكبر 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 كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا إن الحمد لله نحمده ونستعينه ونستغفره ونستهديه ونتوب إليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله اللهم صل وسلم وبارك على نبينا وحبيبنا وسيدنا محمد صلى الله عليه وسلم وعلى آله وأصحابه ومن اهتدى بهديه إلى يوم الدين قال الله سبحانه وتعالى يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون أما بعد فيا أيها المسلمون أوصيكم وإياي بتقوى الله وطاعته لعلكم تفلحون الحمد لله Saudara yang berhari raya Aidil Fitri sekalian, marilah kita syukurkan kepada Allah Subhanahu wa taala yang mana Allah Subhanahu wa taala memberi mudahkan kepada kita untuk kita bersalah Aidil Fitri dan memberi mudah kepada kita, beri peluang kepada kita dalam melaksanakan, dalam menjunjungkan dan menunaikan ibadah Ramadan al-Mubarak yang telah lalu tadi. Alhamdulillah, telah pun kita menunaikan as-siyam, telah pun kita menunaikan al-qiyam dan al-Quran dan lain-lain ibadah lagi yang kita menunaikan dan menjunjungkan perintah Allah dengan penuh imanan wahtisaban kepadanya. Kita harap semoga Allah Subhanahu wa taala mengurangkan dan menghapuskan, menghilangkan dosa-dosa kita. Yang mana kita telah menunaikan ibadah puasa bulan Ramadan. Allahumma ja'anna mimman ghufira lahu ma taqaddama min zambih. Wahai Allah, jadikanlah kami sekalian golongan yang engkau telah mengampunkan dosa kami. Amin ya rabbal alamin. Dan juga kita harap semoga Allah Subhanahu wa taala menghilangkan nama-nama kita sekalian. Mencabukkan nama-nama kita semua daripada mengaku Allah Subhanahu wa taala. Allahumma atiqna minan nar, Allahumma atiq riqabana wa riqab abaina wa ummahatina wa zurriyyatina wa azwajina minan nar. Wahai Allah, letakkanlah kami luar daripada mengaku engkau ya Allah. Allahumma la taj'al masirana, Allahumma la taj'al an-nar masirana. Wahai Allah,
jangan kamu jadikan neraka tempat kediaman kami. Waja'alil jannata hiya darana. Wahai Allah, jadikanlah syurga ialah tempat kediaman kami. Amin ya rabbal alamin. Juga saudara yang saya kasihi sekalian, sangatlah kita cita-cita bahawa Allah Subhanahu wa taala telah menambahkan iman dan ketakwaan dan sabar dalam hati kita sekalian. Dengan sebab puasa itu, Ramadan itu, untuk menambahkan hati yang penuh ketakwaan kepada Allah. La'allakum tattaqun. Wahai Allah, tambahkanlah. Allahumma zidna taqwaka ya Rabb. Wahai Allah, tambahkanlah takwa di dalam hati kami dan berdekatkanlah kami dengan syurga engkau. Amin ya rabbal alamin. Saudara yang saya kasihi sekalian, kalaulah kita menggunakan perangai Ramadan, kalaulah kita gunakan perangai Ramadan, ada jiwa Ramadan dalam jiwa kita, maka dibuka pintu syurga bagi kita sekalian. Kalau kita ada jiwa dan juga ibadah-ibadah Ramadan dalam tubuh jiwa kita, insyaAllah api neraka ditutupkan semua bagi kita sekalian. Futihat abwabul jannah bagi Ramadan dan bagi mereka yang ada jiwa Ramadan dalam jiwa mereka itu. Oleh itu sekali, saudara yang saya kasihi sekalian, hendaklah kita bersungguh-sungguh mengambilkan jiwa-jiwa Ramadan untuk kita memakaikan dalam hidup kita. พี่น้องที่มีเกียรติของ Allah Subhanahu wa ta'ala ทั้งหลายแน่นอนว่าสวรรค์ถูกเปิดนรกถูกปิดและชัยฏอนถูกพันธนาการเนื่องจากความประเสริฐของ Ramadan Al Mubarak วันนี้เราอยากให้เป็นอย่างนั้นเราแค่ไม่อยากจะให้แค่ Ramadan เท่านั้นที่สวรรค์เปิดที่นรกปิดที่พันธนาการชัยฏอนมารร้ายแต่เราอยากจะให้ชัยฏอนมารร้ายถูกพันธนาการเนื่องจากเรามีรอมฎอนอยู่ในตัววันนี้เราไม่ปฏิเสธว่ารอมฎอนเกียรติของรอมฎอนทำให้สวรรค์เปิดทำให้นรกปิดแล้วก็ทำให้ชัยฏอนถูกพันธนาการแต่คำถามก็คือเรามั่นใจหรือเปล่าว่าวันนี้นรกปิดหมดแล้วสำหรับเราเรามั่นใจหรือเปล่าว่าสวรรค์เปิดทั้งหมดแล้วสำหรับเราและเรามั่นใจหรือเปล่าว่าชัยฏอนทำอะไรเราไม่ได้มันถูกพันธนาการเรียบร้อยเนื่องจากเราใช้รอมฎอนเรามีรอมฎอนในจิตวิญญาณของเราจริงหรือเปล่านั่นคือคำถามที่เราทุกคนจำเป็นจะต้องถามตัวเองอัลฮัมดุลิลลาห์ saudara yang saya kasihi sekalian sebenarnya Ramadan itu akan menambahkan la'allakum tattaqun kuatailah ของ Ramadan ก็คือ la'allakum tattaqun พี่น้องที่มีเกียรติทั้งหลายตักวาเป็นสิ่งที่สำคัญมากสำหรับชีวิตมนุษย์เพราะตักวานั้นเป็นลักษณะตักวาอิยาลาซิฟะอัลลิชุรกอตักวาอิยาลาสบับบากิเกจายานมนุษย์ที่ดอสเราไม่สงสัยเลยว่าตักวานั้นเป็นลักษณะเป็นอัตลักษณ์ของชาวสวรรค์อินนัลิลมุตตะกีนฟีจันนาตวะอุยุนอินนัลิลมุตตะกีนฟีจันนาตวะนาอิมbagi orang takwalah disediakan akan syurga baginya. Masya Allah. Wal aqibatu lil muttaqin. Kemenangan dan kejayaan dan keselamatan kejayaan itu hanya lil muttaqin barang orang yang bagi orang yang bertakwa kepada Allah. พี่น้องที่มีเกียรติทั้งหลายคำถามก็คือตักวานั้นสามารถทำให้คนเข้าสวรรค์และสิ่งที่ผมเชื่อมากกว่านั้นสวรรค์ของผู้ที่ตักวาต่ออัลลอฮ์ไม่ใช่สวรรค์อาคิเราะห์เท่านั้นแต่นั่นก็คือสวรรค์ดุนยาด้วยสุรกะบากิออรังยังบัรตักวาคะบะดะอัลลอฮ์ซุบฮานะฮูวะตะอาลาอิตูบุกันฮอนยอสุรกะอาคิเราะห์ไม่ใช่เฉพาะสวรรค์โลกหน้าเท่านั้นบะฮ์กันสุรกะดุนยาอิยาลาห์ตันดอดันอะลามัตคะบะดะสุรกะอาคิเราะห์แต่พี่น้องครับใครที่ตักวาต่ออัลลอฮ์ซุบฮานะฮูวะตะอาลาเขาจะได้รับสวรรค์ตั้งแต่โลกนี้และคนที่ได้สวรรค์โลกนี้เขามีสิทธิ์จะเข้าสวรรค์โลกหน้ามากกว่ามัลลัมยัดคุลจันนะตุดดุนยามัลลัมยัดคุลจันนะฟิดดุนยาวะลัมยัดคุลจันนะตัลอาคิเราะห์อิมามอิบนุตัยมียะห์บรมอาจารย์ของอิบนุกะซีรรอฮิมะฮุลลอฮ์บอกชัดว่าใครก็ตามที่ไม่ได้สวรรค์ในโลกนี้เขายากหน่อยที่จะได้สวรรค์ในโลกหน้าดังนั้นพี่น้องที่มีเกียรติของอัลเลาะห์ซุบฮานะฮูวะตะอาลาก็ทั้งหลาย
สิ่งที่เราต้องถามก็คืออะไรคือสวรรค์ในโลกนี้ตักวาและอีมานทำให้เราได้เข้าสวรรค์ในโลกนี้จริงหรือเปล่าและคนที่ได้เข้าสวรรค์ในโลกนี้เนี่ยเขาเหมาะสมที่สุดที่จะได้เข้าสวรรค์ในโลกหน้าอย่างนั้นไหมถ้าตามอิบนุตัยมียะห์รอฮิมะฮุลลอฮ์บอกเช่นนั้นคำถามก็คือสวรรค์โลกดุนยาสวรรค์ในโลกนี้สำหรับผู้ศรัทธาสำหรับผู้ที่ตักวาต่ออัลลอฮ์ซุบฮานะฮูวะตะอาลาคืออะไรข้อแรกความสุขใจทุกเนมัตที่อัลลอฮ์ซุบฮานะฮูวะตะอาลาประทานให้เราในโลกนี้ความร่ำรวยตำแหน่งเงินทองยศถาบรรดาศักดิ์สิ่งที่อัลลอฮ์ให้เราขอบคุณอัลลอฮ์อัลฮัมดุลิลลาฮ์บินิอมะติฮิตะติมุศศอลิฮาตหลายคนก็ต้องการสิ่งนั้นและถ้าได้สิ่งนั้นมาเนี่ยเราก็คิดว่านั่นเป็นสวรรค์ย่อมๆของเราในโลกนี้ขออัลลอฮ์ซุบฮานะฮูวะตะอาลาขอให้สวรรค์ย่อมๆในโลกนี้คือนิมิตหมายว่าเราต้องไปสวรรค์ในโลกหน้าให้ได้ไม่มีประโยชน์ยิ่งใหญ่ใหญ่โตร่ำรวยในโลกนี้แต่ไม่ได้สวรรค์ในโลกหน้าไร้ประโยชน์สิ้นดีดังนั้นสำหรับผู้ศรัทธาแล้วขอบคุณอัลลอฮ์บินิอมะติฮิตะติมุศศอลิฮาตที่อัลลอฮ์ซุบฮานะฮูวะตะอาลาได้ประทานเนมัตในโลกนี้แก่เรามากมายหลายคนที่นั่งอยู่ที่นี่เพียบพร้อมเรื่องดุนยาทุกอย่างอีกอย่างหนึ่งเกี่ยวกับสวรรค์ในโลกนี้ก็คือยินดีอัลฮัมดุลิลลาฮ์อะลาคุลลิฮาลยินดีที่จะเผชิญหน้ายินดีที่จะแบกรับกับอุปสรรคที่มากมายด้วยหัวใจที่อดทนซอบาร์และยิ้มสู้กับทุกปัญหาที่เกิดขึ้นมาชาอัลลอฮ์ไม่มีอะไรที่ทำให้เราทุกข์ได้ถ้าเราศรัทธาต่ออัลลอฮ์อย่างแท้จริงซาอิดอันนุรซีจะไปขังคุกขังตารางขอบคุณพวกท่านมากที่จับเราขังในคุกในตารางเราจะได้มีเวลาคุลวะเข้าเฝ้าอัลลอฮ์ซุบฮานะฮูวะตะอาลาเต็มเปี่ยม24ชั่วโมงตอนที่เราอยู่ข้างนอกเราไม่มีเวลาที่จะสุญูดต่ออัลลอฮ์มากขนาดนี้วันนี้เราว่างเพราะท่านจับเราเข้าคุกเข้าตารางมาชาอัลลอฮ์นั่นคือวิธีคิดในประเทศเราออกจากต่างประเทศในประเทศไม่ให้อยู่ในประเทศขอบคุณมากที่ในประเทศเราออกจากต่างประเทศเราจะได้ทัศนศึกษาอีกมากมายแผ่นดินอัลลอฮ์ซุบฮานะฮูวะตะอาลาที่เรายังไม่รู้จักนั่นคือวิธีคิดพี่น้องครับถูกจับเพื่อจะประหารชีวิตขอบคุณเหลือเกินที่ท่านจะประหารชีวิตเราเพราะเรารอสถานีนี้ตั้งนานเราอยากไปพบอัลลอฮ์ซุบฮานะฮูวะตะอาลาอัลลอฮ์ของเราสวรรค์ที่อัลลอฮ์ซุบฮานะฮูวะตะอาลาสัญญาแก่เราอยู่ถ้าท่านประหารเราวันนี้เราก็มีสิทธิ์ได้พาสปอร์ตไปหาอัลลอฮ์วันนี้เลยอัลฮัมดุลิลลาห์ดังนั้นพี่น้องครับทั้งหมดมันอยู่ที่เราคิดว่าเราจะคิดให้มันดีได้หรือเปล่าคนที่มีอีมานและคนที่มีตักวาเท่านั้นที่คิดได้แบบนี้วะลาอันนะอะห์ลัลกุรออามันูวัตตะกอูลาฟะตะห์นาบะเราะกาตมินัสซะมาอ์วัลอัรฎ์มาชาอัลลอฮ์ jikalau adalah ahli kampung masyarakat beriman teguh dengan Allah bertakwa yang haqqatu qatih dengan Allah Subhanahu wa taala la fatahna alaihim barakatan minas samai wal ard nascaya kami bukakan barakah daripada langit dan bumi kepada mereka itu วันนี้ที่สังคมของเรายังไม่ได้รับความดีความเจริญความบารอกะห์ที่ดีพอเพราะคนในสังคมอีหม่านยังน้อยอยู่ต้องยอมรับว่าคนในสังคมอีหม่านในสังคมยังน้อยอยู่คนตักวาที่แท้จริงต่ออัลลอฮ์ซุบฮานะฮูวะตะอาลายังน้อยอยู่บะเราะกะฮ์มินัสซะมาอ์วัลอัรฎ์ไม่พอที่จะประทานให้ในกำปงนั้นในสังคมนั้นๆแน่นอนพี่น้องที่มีเกียรติทั้งหลายพูดแบบง่ายๆปัญหาสังคมที่เกิดขึ้นมากมายที่เราเห็นอยู่ที่เราสัมผัสอยู่ณวันนี้เนี่ยเพราะเรายังขาดผู้อีมานที่แท้จริงเปอร์เซ็นต์คนที่อีมานต่ออัลลอฮ์ยังน้อยมากเปอร์เซ็นต์คนที่ศรัทธาต่ออัลลอฮ์คนที่ตักวาต่ออัลลอฮ์ยังน้อยอยู่บะเราะกาตุมินัสซะมาอ์วัลอัรฎ์จึงยังประทานมาไม่ได้ถ้าจะถามผมว่าแล้วจะทำยังไงเพื่อพัฒนาสังคมพี่น้องที่มีเกียรติทั้งหลายสังคมวันนี้ชัดเจนที่สุดوَلَكِنْ كَذَّبُوا فَأَخَذْنَاهُمْ بِمَا كَانُوا يَكْسِبُونَ ถามว่าอัลลอฮ์ซุบฮานะฮูวะตะอาลา
บอกชัดว่าบารากาตุมินัสซะมาวาติวัลอัรฎ์มินัสซะมาอิวัลอัรฎ์เงื่อนไขก็คือลาอันอะห์ลัลกุรออามะนูวัตตะกอมแต่ปัญหาก็คือวันนี้วะลากินกัซซะบูฟะอะคซนาฮุมบิมากานูยักซิบูนพวกเขาเหล่านั้นกัซซะบูปฏิเสธไม่ยอมรับความจริงมนุษย์หลายคนไม่ยอมรับความจริงอัลฮักกุมินร็อบบิกไม่ยอมรับความจริงไม่ยอมจำนนสัจธรรมที่แท้จริงนั่นคือปัญหาวะลากินกัซซะบูฟะอะคซนาฮุมบิมากานูยักซิบูนปัญหาเลยเกิดขึ้นไม่ผิดพี่น้องที่มีเกียรติทั้งหลายถ้าเราจะบอกว่าปัญหาที่แท้จริงของสังคมเพราะคนอีหม่านน้อยคนตักวาไม่ค่อยมีซาดาร่ายังซายะกะซิฮิสะกะเลียนกะลาอูกิตะอุนตุมันนิลิกันซิจารอห์ซิจารอห์ดุนยาดิมานาคอะดาคอติดะมุชะริกะห์ยังปาลิงซอลิมมุชะริกะห์ยังปาลิงดะห์ชะห์ดะลิดุนยาอียะลาห์มุชะริกะห์ญาฮิลียะห์พี่น้องเชื่ออย่างผมหรือเปล่าไม่ทราบลองดูในหน้าประวัติศาสตร์ว่ามีสังคมที่ป่าเถื่อนสังคมที่โหดร้ายอย่างยาฮิลียะมีอีกหรือเปล่ามีอีกไหมอะดากะฮ์ tidak masyarakat yang sangat zalim dan dahsyat itu ialah masyarakat jahiliyah al-arab ashadd kufra ashadd kufra Allah Subhanahu wa taala yunyan in kanu min qablu la fi dhalalin mubin kanu min qablu la fi dhalalin mubin adalah mereka itu awi arak semua mereka itu min qabla fi dhalalin mubin dalam sesak yang nyata Allah Subhanahu wa taala บอกชัดพี่น้องครับว่าคนอาหรับเนี่ยอยู่ในการหลงผิดที่ชัดเจนมากก่อนหน้านั้นคำถามก็คือแล้วนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมมาเปลี่ยนแปลงพวกเขาอย่างไรนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมมาพัฒนาสังคมญาฮิลียะห์Bagaimanakah Nabi sallallahu alaihi wasallam membangunkan ummah masyarakat jahiliyah kepada masyarakat khairu ummatin ukhrijat linnas คำถามน่าสนใจพวกเราคงจะยอมรับว่าในสังคมณวันนั้นฆ่าลูกผู้หญิงทั้งเป็นฝังทั้งเป็นเด็กผู้หญิงดื่มเหล้าด้วยกะโหลกมนุษย์เคยบอกหลายเวทีดื่มเหล้าด้วยกะโหลกมนุษย์ผู้หญิงที่ท้องเดินมาผ่าท้องพนันกันชายหรือหญิงถ้าเด็กผู้หญิงคลอดออกมาฝังทั้งเป็นพี่น้องครับนั่นคือสังคมที่นบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมถูกส่งมาพัฒนาสังคมนั้นให้ได้คำถามก็คือแล้วนบีเริ่มต้นยังไงอะดากะฮ์ tidak นบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมmembangunkan dan membinakan masyarakat jahiliyah dengan iman dan tauhid ชัดเจนมากกำลังจะยึดโยงว่าตักวาและอีมานนั้นคือจุดแก้ปัญหาสังคมอย่างแท้จริงนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมเปลี่ยนแนวคิดเปลี่ยนมายด์เซตของชาวญาฮิลียะห์13ปีเต็มเปลี่ยนแนวคิดใหม่ต้องเปลี่ยนใหม่ถ้าไม่เปลี่ยนสังคมก็ยังเป็นอย่างนั้นอิซกุนตุมอะดาอันฟะอัลลัฟะบัยนะกุลูบิกุมอายะห์ที่อ่านข้างต้นเมื่อกี้อิซกุนตุมอะดาوذكروا نعمة الله عليكم إن أولكم هي أو إسلام هي أو عرب sekalian إذ كنتم أعداء tak kalau kamu itu seteru เป็นศัตรูกันพี่น้องครับคนอาหรับเป็นศัตรูกันสุดท้ายแล้วอัลเลาะห์ซุบฮานะฮูวะตะอาลาก็ให้พวกเขารักกัน فألف بين قلوبكم فأصبحتم بنعمته إخوان นั่นคือสิ่งที่นบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้ทำในวันนั้นMaka saudara yang saya kasihi sekalian, sebenarnya tidak ada siapapun dalam dunia. Pi nong khab, taro cha tham wa mi phu nam, mi nak patthana sangkom, khun nai ik, thi dai rap khwam samrit, yang bit sit nai kan patthana sangkom, maak kwa Nabi sallallahu alaihi wa sallam. Kham tawb na cha yang mai mi. Kham tawb na cha yang mai mi, pi nong khab.นักวิชาการชาวบูรพาคดีนักวิชาการตะวันตกอัลฟองโซนักวิชาการนักประพันธ์ชาวฝรั่งเศสบอกว่าหากความตั้งใจที่ยิ่งใหญ่กลยุทธ์ที่เรียบง่ายความสำเร็จที่น่ามหัศจรรย์เป็นมาตรวัดความอัจฉริยะของบุคคลนั้นแล้วก็ในโลกนี้ยังไม่มีใครเทียบเท่ากับมุฮัมมัดศ็อลลัลลอฮุอะลัยฮิวะซัลลัมยังไม่มีใครเท่ามาชาอัลลอฮ์วิลเลียมสเตม
นักเขียนชาวอเมริกันได้บอกว่ามูฮัมหมัดคือมหาบุรุษผู้ยิ่งใหญ่ที่สุดในประวัติศาสตร์มนุษยชาติเขาสามารถนำสังคมแห่งทะเลทรายที่ถูกครอบงำด้วยความมืดบอดไปสู่จุดสูงสุดแห่งอารยธรรมนั้นคำกล่าวของวิลเลียมสตีมเช่นเดียวกันนั้นดร.ไมเคิลเอชที่บอกว่าผมขอยืนยันกล่าวอย่างนี้พี่น้องครับผมขอยืนยันว่ามูฮัมหมัดเป็นผู้เดียวในหน้าประวัติศาสตร์ของโลกที่ประสบความสำเร็จอย่างสูงสุดในการพัฒนาสังคมในการเปลี่ยนแปลงสังคมทั้งทางธรรมและทางโลกและทางธรรมมาชาอัลลอฮ์ ini ialah akui daripada para-para musyriki para-para orang yang bukan Islam mengenai Nabi sallallahu alaihi wasallam dengan พี่น้องที่มีเกียรติทั้งหลายคำพูดนี้น่าสนใจมากเพราะถ้าพี่น้องกลับไปดูความหมายของการพัฒนาสังคมชัดเจนมากบอกว่าการพัฒนาสังคมคือทำให้คุณภาพของคนในสังคมดีขึ้นแต่ดีขึ้นทั้งจิตใจและก็วัตถุคือความเป็นอยู่ด้วยไม่ใช่ดีขึ้นแต่เพราะจิตใจอย่างเดียวดังนั้นคำพูดนี้ชัดเจนอิตุอิยะลาบะนอยังกิตาสะกาเลียนฮารีนีอุนตุmengartikan bagaimanakah Nabi sallallahu alaihi wasallam membangunkan ummah dan membinakan masyarakat jahiliyah bagaimanakah sifat-sifat pemimpin bagaimanakah kepentingan pemimpin terhadap membangunkan ummah dan membina masyarakat tidak sah bahwasanya di antara unsur asasi ung prakop samkhan ในการที่จะพัฒนาสังคมเราปฏิเสธไม่ได้หนึ่งในหลักการสำคัญของสหประชาชาติหนึ่งในหลักการสำคัญที่ระบุโดยสหประชาชาติ UN บอกว่าการพัฒนาสังคมนั้นต้องเค้นหาผู้นำตัวอย่างผู้นำการเปลี่ยนแปลงอย่างที่เคยเกิดขึ้นในอดีตเพราะผู้นำสำคัญต่อการเปลี่ยนแปลงอย่างมากอิซาซอลุฮัตอัลกอดะصلاحatil ummah เมื่อไรที่ apabila jika baiknya pemimpin iza saluhat alqadah jika baiknya pemimpin saluhatil ummah maka baiklah ummah ถ้าหากว่าผู้นำดีผู้นำมีคุณธรรมสังคมก็จะได้รับความดีนั้นด้วย wa iza fasadat แต่ถ้าหากว่าผู้นำไม่ดี iza fasadatil qadahถ้าหากว่าผู้นำไม่ค่อยดีนะอูซุบิลลาฮิมินซาลิกซาราฮาซัลฟาซาดอิลาลอุมมะห์แน่นอนจิกะพุนอห์นะดันรุซอกนะพะมิมเปนมักะกะรุซอกกันอิตุอะกันติบอกะปะดะมุชะเราะกะตแน่นอนพี่น้องครับถ้าผู้นำไม่ดีความไม่ดีงามก็จะเกิดขึ้นกับสังคมนั้นๆอิซาวุสซิดัลอัมรูฟีฆอยริอะห์ลิฟันตะซิริสซาอะห์หะดีษที่เราฟังอยู่บ่อยครั้งเมื่อไรก็ตามที่มีผู้ที่รับหน้าที่รับผิดชอบที่ไม่เหมาะสมอิซาวุซิดัลอัมรุอะบะบิดัลดิลตะกันอากันปังฮุลุอากันปัมมินเปนมินไกริอะห์ลิบุกะดาริปะดะอะห์ลินยะฟันตะซิริสซาอะห์มะกะมะนุงุงุอุเลห์มุอากันกะมุสนะฮันจงรอความหายนะที่เกิดขึ้นหากว่าผู้นำที่คุณเลือกเข้ามาผู้นำที่คุณแต่งตั้งนั้นไม่เหมาะสมกับหน้าที่ของเขาอัสตัฆฟิรุลลอฮัลอะซีมวะอะตูบุอิลัยฮ์พี่น้องที่มีเกียรติทั้งหลายต้องยอมรับว่าผู้นำที่เราเพ้นหาอยู่วันนี้ที่เราเรียกว่าอัลกอดะห์อัรรับบานียะห์ hari ini kita sungguhnya untuk mengadakan bagaimanakah mengada di dalam satu-satu masyarakat digelarkannya qadah ar-rabbaniyah ผู้นำที่ขาดวันนี้พี่น้องครับคือผู้นำกิยาดะห์อัรรับบานียะห์ผู้นำจิตวิญญาณผู้นำนักพัฒนาที่ทำที่พัฒนาสังคมเพื่ออัลลอฮฺซุบฮานะฮูวะตะอาลานี่คือผู้นำที่เราต้องการนี่คือผู้นำที่หายไปผู้นำที่ไม่มีเงินเดือนขอแลกจากเงินประจำเดือนขอแลกกับสวรรค์ของอัลลอฮฺซุบฮานะฮูวะตะอาลาประจำการทุกตลอดกาลนั่นคือผู้นำที่ยังไม่ค่อยมีเท่าไหร่ดังนั้นพี่น้องที่มีเกียรติทั้งหลายชัดเจนที่สุดถ้ามีผู้นำที่ดีสังคมนั้นจะดีไปได้คำพูดหนึ่งชาวบูรพคดีของอังกฤษได้บอกว่าในวารสาร
Time London Time dia bawa yang ni ha, iza wujidal qaid al munasib, apabila diadakan penghulu atau pemimpin yang munasabah, allazi yatakallamul munasib anil Islam, yang mereka itu dapat bercakap memberikan perkara yang munasabah berkenaan dengan Islam, fa inna minal mumkin li hadzal din ay yazhar fil alam marratan ukhra, sesungguhnya agama Islam akan timbul, akan maju sekali yang lain. Sekali lagi, itu perkataan daripada mustasyrikin merai timi punam ti maksum, พูดเกี่ยวกับเรื่องอิสลามที่เหมาะสมเป็นไปได้มากที่ศาสนาอิสลามจะผงาดขึ้นอีกครั้งหนึ่งในโลกนี้พี่น้องที่มีเกียรติทั้งหลายผมเคยพูดหลายเวทีว่าจริงๆแล้วเนี่ยผู้ที่ไม่หวังดีต่ออิสลามเขารู้สึกเกรงรู้สึกเป็นห่วงรู้สึกกลัวมากว่าถ้าหากผู้นำแบบมุฮัมมัดเกิดมาอีกทีหนึ่งจะทำยังไงผู้นำแบบอุมัรอัลคอตตอบถ้าเกิดบังเกิดมาอีกทีหนึ่งเราจะทำเช่นไรนั่นคือสิ่งที่พวกเขาเป็นห่วงดังนั้นพี่น้องที่มีเกียรติทั้งหลายถ้าจะถามว่าผู้นำอย่างนบีที่จะเปลี่ยนแปลงและพัฒนาสังคมอย่างยั่งยืนต้องเป็นเช่นไรขออายะห์สุดท้ายที่จะบอกลักษณะของผู้นำแบบนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมในการที่จะเปลี่ยนแปลงสังคมอัลลอฮ์บอกอย่างนี้พี่น้องครับละกัดจาอะกุมรอซูลุมมินอังฟุซิกุมอาซีซุนอะลัยฮิมาอานิตตุมฮาริซุนอะลัยกุมบิลมุอ์มินีนเราะอูฟุรเราะฮีมแท้จริงเราได้บังเกิดมาได้ส่งมาอย่างพวกเจ้าโอบรรดาชาวอาหรับทั้งหลายรอซูลุมมินอังฟุซิกุมศาสนทูตจากอัลลอฮ์ที่อัลลอฮ์ส่งมามินอังฟุซิกุมจากหมู่พวกท่านเองหนึ่งในลักษณะของผู้นำที่ดีต้องเป็นผู้นำเผ่าเดียวกันภาษาเดียวกันจังหวัดเดียวกันคนจังหวัดภาคใต้แต่เอาคนจังหวัดภาคเหนือมาคุมอาจจะคุมยากหน่อยคนสามจังหวัดภาคใต้แต่ว่าเอาหัวหน้าผู้นำจากที่ไหนไม่รู้มาดูแลอาจจะเข้าใจยากหน่อยไม่ตรงกับคำพูดของพระเจ้าอยู่หัวที่บอกเข้าใจเข้าถึงพัฒนาเพราะไม่เข้าใจก็เลยไม่สามารถเข้าถึงจึงเป็นไปไม่ได้ที่จะพัฒนาดังนั้นพี่น้องครับแล้วก็จะอากมินอังฟุซิกมถ้าคนในจังหวัดเดียวกันในพื้นที่เดียวกันเขาจะเข้าใจกว่าไม่แปลกที่อัลลอฮฺซุบฮานะฮูวะตะอาลาไม่ได้ส่งชาวบันิอิสราเอลให้ไปเป็นผู้นำกับชาวอาหรับแต่ส่งมุฮัมมัดศ็อลลัลลอฮุอะลัยฮิวะซัลลัมรอซูลุมมินอังฟุซิกุมลักษณะที่1ลักษณะที่2อาซีซุนอะลัยฮิมาอานิตตุมนี่คือลักษณะผู้นำแบบนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมคนที่เห็นความยากลำบากของประชาชนไม่ได้ความลำบากของประชาชนต้องมาก่อนอาซีซุนอะลัยฮิมาอานิตตุมนบีรู้สึกเป็นห่วงมากนบีถือว่าเป็นเรื่องสำคัญมากถ้าหากว่าประชาชนลำบากและแร้นแค้นitu ialah Nabi sallallahu alaihi wasallam orang yang membinakan masyarakat, orang yang hati sekali dengan masyarakat, azizun alaihi ma anittum harisun alaikum, และปรารถนาที่อยากจะเห็นการเปลี่ยนแปลงของสังคมวันนี้เรามาพูดเกี่ยวกับผู้นำบทบาทผู้นำในการเปลี่ยนแปลงและพัฒนาสังคมฮาริสุนอะลัยกุมแปลว่าผู้นำนั้นปรารถนาต้องเปลี่ยนแปลงสังคมให้ดีขึ้นมันรออามิงกุมมุลกอรอนฟัลยุกัยยิรฮุบิยาดิ siapa yang nampak di antara kamu akan kemungkaran สิ่งไม่ดีไม่งามที่เกิดขึ้นในสังคมมากทั้งลูกชายทั้งลูกหญิงทั้งวัยรุ่นชายทั้งวัยรุ่นหญิงทั้งในเมืองทั้งในกำปงมากมายที่เกิดขึ้นถามว่ามีคนสนใจไหมถ้าไม่สนใจมีปัญหาไม่มีการเปลี่ยนแต่การเปลี่ยนแปลงนั้นมันระอามิงกุมมุงการันฟัลยุกัยยิรต้องเปลี่ยนแปลงพี่น้องครับถ้าไม่เปลี่ยนแปลงความหายนะจะเกิดขึ้นทั้งหมดไม่ใช่แค่หลายคนพูดว่าช่างเขาไอเด็กวัยรุ่นมันกินน้ำกระท่อมของมันไม่ได้เกี่ยวอะไรกับเราจริงหรือเปล่าที่ไม่ได้เกี่ยวมันกินใบกระท่อมของมันน้ำกระท่อมของมันไม่ได้เกี่ยวกับเราไม่ต้องสนใจอะไรมากมายคำถามก็คือคนบ้านๆถามว่าจริงไหมที่ไม่เกี่ยวแล้วขี้ยางที่หายอยู่ไปไหนของที่อยู่หน้าบ้านแม้กระทั่งมิเตอร์น้ำที่มันหายไปไหนเพราะอะไรแล้วไหนบอกว่ากินของมันเองไม่ได้สนใจกับใครคงไม่ใช่พี่น้องครับนั่นไม่ใช่หลักการอิสลามเพราะความหายนะถ้าไม่เกิดการเปลี่ยนแปลงจะหายนะทั้งหมดเลยอัสตัฆฟิรุลลอฮัลอะซีมวะอะตูบุอิลัยฮ์ itu ialah sunnatullah oleh itu marilah kita cuba renung bahawasanya pemimpin seperti Nabi sallallahu alaihi wasallam azizun alaihima anittum
Harisun alaikum bil mu'minina raufur rahim. Satu lagi daripada pemimpin Nabi ialah raufur rahim, orang yang hati murah. Masya Allah, Nabi sallallahu alaihi wasallam pin punam cicai meta. Wa ma arsalnaka illa rahmatan lil alamin. ไม่ใช่เมตตาแก่สังคมมุสลิมเท่านั้นแต่เมตตากับสังคมโลกทั้งหมดนั่นคือนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัม semoga Allah Subhanahu wa taala menghantarkan taufik dan hidayah kepada pemimpin sekalian, kepada setiap pemimpin. Saudara yang saya cintai sekalian, pemimpin tadi ada banyak peringkat. ถ้าเราจะบอกว่าสังคมมีหลายระดับมีหลายสถาบันพี่น้องครับสังคมไม่ใช่สังคมใหญ่เท่านั้นแต่สังคมครอบครัวก็ต้องดูสังคมโรงเรียนก็ต้องดูสังคมบ้านก็ต้องดูสังคมใหญ่ก็ต้องดูต้องมาดูกันว่าแต่ละสังคมมีผู้นำที่พร้อมจะรับผิดชอบแก่สังคมนั้นเช่นไรถ้าพ่อรับผิดชอบต่อลูกต่อภรรยาถ้าครูรับผิดชอบต่อนักเรียนอย่างดีอิหม่ามรับผิดชอบต่อมะมูมอย่างดีอย่างที่ความรู้สึกที่นบีได้ทำมาอินชาอัลลอฮ์เราเชื่อว่าสังคมนั้นจะได้รับการพัฒนาสมกับอัลลอฮ์ Subhanahu wa ta'ala menolongkan dan menjagakan masyarakat muslim daripada segala penyakit-penyakit buruk dalam masyarakat, daripada kejahatan, daripada ta'asub, asak-asak dengki, banyak penyakit-penyakit masyarakat, asak dengki, ta'asub, benci-membenci. Na'udzubillahi min zalik. คนในสังคมเกลียดชังกันคนในสังคมไม่เป็นปึกแผ่นนั่นเป็นงานของผู้นำที่ต้องมาจัดการอัลลอฮุมะลาตัจอัลฟีกุลูบินาอิลลัลลิลละซีนาอามะนูร็อบบะนาอินนะกะรออูฟุรเราะฮีมบารอกัลลอฮุลีวะละกุมฟิลกุรอานิลอะซีมวะนะฟะอ์นีวะอียากุมบิมาฟีฮิวัลซิกริลฮะกีมวะตะกับบัลมินนีวะมินกุมติลาวะตะฮูอินนะฮูวัสซะมีอุลอาลีมอัสตัฆฟิรุลลอฮ์อัลลอฮุอักบัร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 الله أكبر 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 كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا الحمد لله الذي أنعم علينا الإيمان والإسلام وكفى بهما النعمة أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله قال الله سبحانه وتعالى يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمونأما بعد فيا أيها الناس أوصيكم ونفسي بتقوى الله عز وجل لعلكم ترحمون saudara yang dirahmati Allah Subhanahu wa taala sekalian sebenarnya kita semua di sini ada tanggung jawab di atas membina masyarakat เราจะปัดความรับผิดชอบไม่ได้เราทุกคนที่นั่งอยู่ที่นี่ทุกคนมีส่วนที่มีส่วนเกี่ยวข้องในการพัฒนาสังคมพระนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมกล่าวชัดเจนว่ากุลลุกุมรออินวะกุลลุกุมมัสอูลุนอันรออิยะติsetiap kita semua kamu ada rakyat di bawah jagaannya. Semua kita yang ada di sini ada rakyat yang kita di bawah jagaan kita, sama ada anak, sama ada isteri, sama ada pelajar, sama ada makmum, sama ada rakyat. Kullukum ra'in wa kullukum mas'ulun an ra'iyati. Dengan pinongkap, เราจะปัดฝ่ารับผิดชอบให้ผู้นำกำปองอย่างเดียวไม่ได้เราผู้นำครอบครัวก็ต้องทำเราผู้นำผู้ใหญ่บ้านระดับผู้ใหญ่บ้านก็ต้องถามระดับอิหม่ามก็ต้องถามระดับผู้ใหญ่ระดับการเมืองระดับชาติก็ต้องถามทั้งหมดมีคำถามหมดเลยกุลลุกุมรออินวะกุลลุกุมมัสอูลุนอันรออียะติแน่นอนใครไม่รับผิดชอบคนนั้นเสี่ยงมากนะอัลลอฮฺซุบฮานะฮูวะตะอาลามามินอับดินอิสตะรออฮุลลอฮุรออียะตันวะฮุวะกาชินลิรออียะติอิลลาฮัรอมัลลอฮุอะลัยฮิลญันนะห์ barang siapa yang diletak baginya untuk menjagakan rakyatใครก็ตามที่ถูกแต่งตั้งให้ดูแลรับผิดชอบหน้าที่หนึ่งของสังคมแต่ว่ารอเช่นเขาไม่รับผิดชอบคนคนนั้นนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมใช้2คําอิลลาลัมยัจิดรอฮิยะตุลญันนะห์จะไม่ได้รับกลิ่นสวรรค์บางหะดีษบอกว่าอิลลาฮัรอมัลลอฮุอะลัยฮิลญันนะห์อัลลอฮ์ซุบฮานะฮูวะตะอาลาฮัรอมสวรรค์สําหรับคนที่ไม่รับผิดชอบต่อสมาชิกที่เขาต้องดูแลดังนั้นพี่น้องที่มีเกียรติทั้งหลายวันนี้หัวข้อผู้นำกับการบทบาทผู้นำในการพัฒนาสังคมขอ3-4บทบาทสั้นๆผู้นำที่ดีต้องเป็นผู้นำต้องมีบทบาทความเป็นพ่อฮักกุลวาลิดบิรอบิตะตุลกัลบีรักสมาชิกรักสังคมรักเหมือนพ่อรักลูกวันนี้เราเห็นหรือเปล่าไม่รู้นักการเมืองรักประชาชนเหมือนพ่อรักลูกครูรักนักเรียนเหมือนพ่อรักลูกบทบาทความเป็นพ่อต่อสังคมจำเป็นบทบาทความเป็นครูก็สำเพ็ญก็จำเป็นเช่นเดียวกันเพราะกุญแจสำคัญในการพัฒนาสังคมคือการให้การศึกษา
แน่นอนพี่น้องครับฮักกุลอุสตาซบิลอิฟาดะห์อิลมียะห์เราจำเป็นผู้นำจำเป็นจะต้องให้ความรักให้ความรู้แล้วก็ให้ความคอยชี้แนะต้องการผู้นำที่คอยชี้แนะผู้นำทางจิตวิญญาณสุดท้ายก็คือหัวหน้าที่คอยวางแผนชีวิตให้นั่นคือบทบาทใหญ่ๆที่สามารถจะมาบอกวันนี้ได้คำสุดท้ายที่อยากจะฝากพี่น้องก็คือวันนี้ถ้าเรายังทำหน้าที่ไม่ดีพอเราคงจะเรียกสิทธิเราคงจะเรียกสิทธิไม่ดีพอสมควรไกฟายัตลุบุลฮักมันลัมยูอัดดิลวาจิบมาจะมานอคอบากัยมานอคอมนุตุกันฮะtetapi mereka tidak menunaikan kewajiban เป็นไปไม่ได้ที่เราจะเรียกร้องสิทธิในขณะที่หน้าที่ของเรายังไม่ได้ทำผลผลิตจะออกมาดีได้อย่างไรถ้าหากว่าเรายังไม่ทุ่มเทดังนั้นพี่น้องครับวันนี้เราก็ต้องมาดูเราจะทุ่มเทยังไงเกี่ยวกับผู้นำในการพัฒนาสังคมคนที่จะพัฒนาสังคมสิ่งที่ต้องมีที่สุดอันแรกก็คือนักพัฒนาเนี่ยสิ่งที่ต้องมีในนั้นจะฝากไว้อิสลาห์นัฟซะวะดุอ์ฆอยรอต้องพัฒนาตัวเองก่อนรีบพัฒนาตัวเองพัฒนาความรู้ของตัวเองพัฒนาอิบาดะห์ของตัวเองพัฒนาอีหม่านของตัวเองพัฒนาตักวาของตัวเองอินชาอัลเลาะห์ตักวาของเราหนักขึ้นเท่าไหร่พัฒนาการพัฒนาสังคมก็จะมีค่าขึ้นมากเท่านั้นทั้งหมดมันอยู่ที่ตัวของเราก่อนอิสลาห์นัฟซะกะวะดุอ์ฆอยรอทุกด้านของชีวิตเราจําเป็นจะต้องมีสุดท้ายที่สุดก็คือนอกจากพัฒนาสังคมบ้านเราแล้วจงอย่าลืมสังคมร่วมโลกกับเราไม่ว่าสังคมที่หันหน้าไปทางกิบละร่วมกิบละกับเราสังคมร่วมศาสนากับเราอย่างเช่นสังคมโรฮิงญาสังคมปาเลสไตน์และอีกหลายๆสังคมที่พวกเขาถูกกดขี่ข่มเหงถูกย่ำยีมากมายเราต้องไม่ลืมพี่น้องครับพวกเขาคือพี่น้องของเรามัลลัมยุตัมบิอัมรินมุอ์มินฟะไลซะมินฮุมใครไม่ให้ความสำคัญต่อพี่น้องของเราไม่ว่าเขาจะอยู่ที่ไหนในมุมโลกคนนั้นไม่ใช่ศรัทธาที่แท้จริงดังนั้นพี่น้องที่มีเกียรติทั้งหลายเราเป็นกำลังหนึ่งที่จะคอยช่วยเหลือพวกเขาไม่ว่ากำลังดุอาและกำลังทรัพย์สินเงินทองที่เราพอจะให้ได้โอ้ลอขอรับสุภาณวตาลาจงช่วยเหลือพี่น้องของพวกเราที่พวกเขาถูกย่ำยีขอรับสุภาณวตาลาจงให้คนดีผู้นำที่ดีเกิดขึ้นในสังคมผู้นำที่มีตักวาขอรับสุภาณวตาลาจงส่งผู้นำที่มีตักวานำพาสังคมเราเชื่อว่านั่นคือคนที่สังคมกำลังรอคอยสุดท้ายที่สุดขออัลเลาะห์ซุบฮานะฮูวะตะอาลาจงตอบรับในทุกการงานของพวกเราขออภัยถ้าหากว่าคุณบ้าวันนี้ยาวไปหน่อยนะครับก็ขออัลเลาะห์ซุบฮานะฮูวะตะอาลาจงดำรงไว้ซึ่งหัวใจของพวกเราทุกคนด้วยอีหม่านและตักวาอินชาอัลเลาะห์แล้วเราจะได้พบกับความสำเร็จที่แท้จริงทั้งโลกนี้และโลกหน้ายามุกัลลิบัลกุลูบซับบิตกุลูบานาอะลาดีนิกอินนัลลอฮะวะมะลาอิกะตะฮูยุศ็อลลูนอะลันนบียาอัยยูฮัลลอซีนาอามะนูศ็อลลูอะลัยฮิวะซัลลิมุตัสลีมาอัลลอฮุมมะศ็อลลิอะลามุฮัมมัดวะอะลาอาลิมุฮัมมัดกะมาศ็อลลัยตะอะลาอิบรอฮีมวะอะลาอาลอิบรอฮีมอินนะกะฮะมีดุมมะญีดอัลลอฮุมมะอิซซัลอิสลามวัลมุสลิมีนวะอะซิลัชชิริกะวัลมุชริกีนวะดะมิรอะอะดาอัดดีนاللهم زدنا ولا تنقصنا أكرمنا لا تهنا أعطنا ولا تهرمنا آسرنا ولا تؤسر علينا وارضنا وارض عنا يا أرحم الراحمين اللهم إنا نعوذ بك من البرص والجزام ومن سيء الأسقام ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا تقبل منا دعاءنا وحاجاتنا وقيامنا